母音 A E I O U 呢啲嘅高音亦都係長音，佢哋嘅短音係呢啲字嘅頭音 as s s a is e o as r e o 佢哋嘅高低中三個音調係呢啲嘅拼音法嘅5步，第一步分音節，子音帶母音音節，子音帶母音音節。第二步分音律，3個音節一定係高、中、低 ，high、mid、low、中、高、低。第三步拼上，第四步拼下。拼每一個音節嘅程序係母音加尾音，再加頭音。母音 S 係 S Z F V J 5不改裏面嘅聲音，所以 S 改唔到前面母音嘅聲音，母音前面母音基本讀佢嘅短音 M 麻麻麻低音係第二個音麻M 麻M J jam 麻 A 係 J 係呢度5不改裏面嘅聲音，所以 J 係改唔到前面母音，基本讀佢嘅短音P 爬撲爬啪，高音就係第一個音啪唱麻，然後先加個尾音 S 啪唱麻。而家拼下邊兩個都係低音，冇得改。啪jam 麻。第5步，第一個比較邊個讀出嚟最容易、最快、最順口、最好聽 ？pajamas 應該係最容易、最快、最順口、最好聽。第二個比較係邊個讀出嚟比較高嘅地方出嚟嘅 ？jam 鼻嘅高中低，喉嘅高中低，口腔裏面喺中間，啪喺呢出嚟嘅 jam 喺上面出嚟嘅，所以兩個嘅高音都係 pajamas。She felt cozy wearing new pajamas during the cold nights. She felt cozy wearing new pajamas during the cold night.